কার এবাদতি? কার? মদখুরে আল্লার এবাদতি করে? গাঞ্জাখুরে? মাটিয়া উরুস? আশ্চর্য লাগে। সাইনবোর্ড কি সুন্দর দেখো, পবিত্র উরুস শরীফ, গিয়া দেখো খালি মাটিয়া উরুস সুপ চলে। উজাতুল মুসলিম। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলমে আমরারে এত সুন্দর করিয়া কইয়া দেইন, ইহদিনাস সিরাতাল মুস্তাকিম। বাবা টানি যাওয়া না। উবাই একটা যদি একটা ছাড়ে, তে সেফটা হইল। বই যা রে ভাই। আমার ভাই অকল, বন্ধু অকল, জান্নাতো যাইবার ইচ্ছা যদি আপনার থাকে, তাইলে নিশ্চয় আপনে জান্নাতর রোডো উঠা লাগবো। আল্লাহ আস্তে জুরে কইতে অইবো, ঠিক নি? জান্নাতর রোড আব্দুল আহাদর ব্যক্তিগত রোড না আল্লার দেওয়া রোড? আল্লার দেওয়া রোড। জান্নাতর রোড আমার দেশর কুনু ব্যক্তির দেওয়া রোড না আল্লার দেওয়া রোড? জান্নাতর রাস্তা আছে নি না নাই? আছে। জান্নাতর রাস্তা আমার মন মতো চললে মিলবো? মন মতো চললে ঘুরলে মিলবো? জান্নাতর রাস্তা ধরতে অইলে আপনে সুজা আল্লার গেছে জিকাইতে অইবো, "আল্লাহ, জান্নাতর রাস্তা, জান্নাতর পথ কুনটা?" তখন আল্লায় আপনারে সুজা দেখাই দিবা। ইহদিনাস সিরাতাল মুস্তাকিম, সরল সুজা পথ। আশা করি ই পথর কথা আমরা ডেইলি মাতি, নমাজো কমসে কম 20 বার কই আমরা। হয় আমরা কই বা অনেক সময় আমরা কই না, আমরা ইমাম সাবর লগে স্বীকৃতি দেই। সূরা পড়িয়া যখন কইন ওয়ালাদ্দাল্লিন, তখন আমরা কিতা কই? মাতউক্কা, তখন আমরা কিতা কই? আমিন। অর্থাৎ, ও মেসাব, আপনে যেখান কইছইন, ইখানো আমরারও সমর্থন আছে। তে সমর্থন আছে যখন কইলায়, ইখান কিতা কইলায়, ইখান জানার দরকার নাই। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। আল্লাহ, আমি কেবল তুমারই ইবাদতি করি। কার ইবাদতি? কার? মদখুরে আল্লার ইবাদতি করে? গাঞ্জাখুরে? মাটিয়া উরুস? আশ্চর্য লাগে। সাইনবোর্ড কি সুন্দর দেখো, পবিত্র উরুস শরীফ, গিয়া দেখো খালি মাটিয়া উরুস সুপ চলে। উজাতুল মুসলিম। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলমে আমরারে এত সুন্দর করিয়া কইয়া দেইন, ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ, চালাও আমারে সরল সঠিক সুজা পথে। সিরাতাল্লাযীনা আনআমতা আলাইহিম, যে পথে চলিয়া, যে পথে চলার কারণে তুমার প্রিয় কিছু বান্দা অকলরে, তুমার প্রিয় কিছু বান্দা বান্দি অকলরে তুমি আল্লাহ এনাম বা পুরস্কার ঘোষণা করছো। সুবহানাল্লাহ। তাইলে বুঝা গেল জান্নাতো যাইবার একটা রাস্তা আমার আল্লায় আমারে দিছইন নি না দিছইন না? মাতউক্কা, দিছইন নি? আমার ভাই অকল, বন্ধু অকল, আল্লায় যুদি আমারে ই রাস্তাটা দিয়া থাকইন, তাইলে আমি আল্লারে জিকাইতে পারি, "আল্লাহ, ই রাস্তা কুন রাস্তা? সিরাতে মুস্তাকিমর রাস্তা কুন রাস্তা? সরল সুজা রাস্তা ইটা কুন রাস্তা?" আল্লায় অইন্য জাগাত আমরারে খেয়াল করাইয়া দেইন, ও গুলাম অকল, আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন। এই রাস্তা অইলো আমি আল্লার পক্ষ তনে পুরস্কার প্রাপ্ত যেরা অইছইন, এর মাঝে এক নম্বরে অইলা নবী অকল। সুবহানাল্লাহ। বড় করি কইতে অইবো সুবহানাল্লাহ। অর্থাৎ সিরাতাল্লাযিনা আনআমতা আলাইহিম, যে রাস্তায় যাওয়ার কারণে তুমি আল্লার গেছ তনে এনাম বা পুরস্কার পাইছইন, দুনিয়ার জমিনো ইজ্জতওয়ালা অইছইন, আর পরকালে জান্নাতর ঘোষণা পাইছইন। আল্লায় কইন, তুমরা যুদি এই রাস্তা ধরতায় চাও, এক নম্বরে আমি আল্লার তরফ তনে যারা পুরস্কার বা এনাম পাইছইন, এরা অইলা আমি আল্লার মনোনীত নবী অকল। সুবহানাল্লাহ। দুই নম্বরে এই রাস্তার অধিকারী অইছইন সিদ্দিকিন, আমি আল্লার পথর পথিক সত্যবাদী অকল, সিদ্দিকিন অকল, আমি আল্লার মায়ার বন্ধু অকল। যেরা ই জমিনর মাঝে তারার জিন্দেগিটারে আমি আল্লার পথে চালাইয়া আইতে গিয়া বহুত ত্যাগ তিতিক্ষা করিয়াও ই পথ তনে লাঞ্ছিত অইছইন না। এই পথে আওয়ার কারণে আমি আল্লায় তারারে দুনিয়াইতো ইজ্জতি বানাইছি, পরকালেও জান্নাতর ঠিকানা ঠিক করিয়া দিছি। 3 নম্বরে والشهداء, আমি এই জমিনর মাঝে আমি আল্লার পথর পথিক অইয়া যারা জীবনরে কুরবানি দিয়া আইছে, আমি আল্লার পথর পথিক অইয়া যারা ই জমিনর মাঝে তারা জিন্দেগিটারে টুকরা টুকরা করিয়া আইছে। ভাইরে, ই জমিনর মাঝে আল্লার পথে জীবন কুরবানি দেওয়া বহুত বড় সৌভাগ্যর বিষয়। জমিন তনে সব মানুষ যাইবো, আইজ অউক কাইল অউক আপনে আমি মরমু, কিন্তু ই মরার মাঝে বেশকম আছে গো বন্ধু। খুদ রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে শহীদি দরজা আল্লার গেছে চাইছইন। সুবহানাল্লাহ। এদে মউতর মাঝে সর্বোত্তম মউত অইলো শহীদি মউত। সুবহানাল্লাহ। আমরা তো মাশাআল্লাহ এমন দেশো বাস করিয়ার, আল্লার শুকরিয়া। ইলা মাঝে মধ্যে খবর মিলে, রাজনীতির দলাদলি লইয়া মাইর করিয়াও মরলে বাদর দিন পত্রিকাত শহীদ অইযায়। আমার মাত মনে বুঝরা না ভাই, আসলে ইলা ইতিহাস আমরার দেশো ঘটেনি? মাতউক্কা। রাজনীতি লইয়া মরলেও শহীদ অইবা তো। ঠিক। দলাদলি করিয়া মরলে শহীদ অইবা? বুঝইন যেন। কেবলমাত্র আল্লার দ্বীনর উপরে, আল্লার দ্বীন কায়েমর লাগি। ولا تقولوا لمن يقتل في سبيل الله। যারা আমি আল্লার রাস্তায়, আমি আল্লার ওয়াস্তে যারা জীবনরে কুরবানি করিলাইছে, এ জগতর মানুষ, ولا تقولوا لمن يقتل في سبيل الله أموات। যারা আমি আল্লার রাস্তায় জীবন কুরবানি দিয়া গেছে, আমি আল্লায় জানাইয়া দিলাম, যারা এই জমিন তনে আমি আল্লার রাস্তায় তারার জীবনটারে কুরবানি দিয়া মৃত্যুবরণ করলো, بل أحياء ولكن لا تشعرون। আমি আল্লায় জানাইয়া দেইন, এরা যে মরছে, এরা মরা নায়, এরারে তুমরা মরা কইও না। এরা আমি আল্লার রাস্তায় যে জীবন দিছে, তারারে তুমরা মৃত কইও না, বরং আমি আল্লায় জানাইয়া দিয়ার, এরা মরা নায়, এরা জিতা। সুবহানাল্লাহ। কইয়া আল্লায় কইন আরবার যে তুমরা জানো না, তুমরা বুঝো না, আমি আল্লায় কইলাম, আমার ইতারে আমি আল্লায় জীবিত রাখছি। সুবহানাল্লাহ। এটা শহীদি নসিব বড় মারাত্মক। ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون। ই আয়াতো আল্লায় আরো একটু বাড়াইয়া, যারা আমি আল্লার রাস্তায় জীবন দান করিলাইছে, আমি আল্লার রাস্তায় যারা জীবন দান কুরবানি অইয়া, টুকরা টুকরা অইয়া তারার জীবনটারে বিলাইয়া দিয়া গেছে, জগতর মানুষ, তুমরা তারারে মৃত কইও না, মরা কইও না। আমি আল্লায় কইলাম, আমার ইতা জিতা, আর খালি জিতা নায়, বরং আমি আল্লায় কই, আমি আল্লার তরফ তনে আমার সেই সব বন্দা বান্দি অকলরে আমি আল্লায় রিজেকও দিয়া থাকি। সুবহানাল্লাহ। কিতা দিয়া থাকইন? রিজেক দেইন। কে দেইন? আল্লাহ। এখন যদি কুনু বেটায় কয় বুলে, "তে তান কবর তুকি গিয়া দেখিলেই পাইবুনি।" ই বেআক্কলরে বুঝাইবায় কিলা? আল্লায় কইছইন, অখানর উপরে আমার ইমান। মাতইন না কেনে সাব অকল? আল্লায় কইছইন, অখানর উপরে কিতা? অখানর উপরে মুমিনর ইমান। ই কথাখানরে কেনে কওয়াত যাইরাম? শহীদ অকলর মর্যাদা আল্লার গেছে যদি এই পর্যন্ত অয়, তে শহীদ অকলর উপরে অইলো সিদ্দিকিন অকলর মর্যাদা, এর উপরে অইলো নবী অকলর মর্যাদা, এর উপরে অইলো রসুল অকলর মর্যাদা, আর সমস্ত নবী রসুলর উপরে মর্যাদা অইলো আমার পেয়ারা নবীর মর্যাদা। বড় করি কইতে অইবো সুবহানাল্লাহ। আজকে